މި ސްޓްރެޓެޖީގެ މައިގަނޑު މަޤްޞަދަކީ އާއްމު ދުޅަހެޔޮކަން ކުރިއެރުމާ، ނަފްސާނީ ބަލީގެ ސަބަބުން އަމިއްލަ ފުރާނަ ނުރައްކާތެރިކަމަށް ހުށައެޅޭ މިންވަރު ކުޑަކުރުމާ، މުޖްތަމަޢުގެ ވިލުންތެރިކަން އިތުރުކުރުމާ، އިޖްތިމާޢީ، އިޤްތިޞާދީ އަދި ސަގާފީ ކަންކަމުގަ މުޖްތަމަޢު ބައިވެރިކޮށް، ނާޒުކު ފަރާތްތަކަށް އަވަސް ނަފްސާނީ އެހީ ދިނުމާއެކު، ރާއްޖޭގެ ނަފްސާނީ ސިއްހަތުގެ ނިޒާމު ހަރުދަނާކުރުން. ސިއްހީ ވުޒާރާއިން އެކުލަވާލާފައިވާ މި ސްޓްރެޓެޖީގަ ނަފްސާނީ ބައްޔެއްގެ ސަބަބުން އަމިއްލައަށް މަރުވުމުގެ އަމަލުތައް ހުއްޓުވުމަށް އަމާޒުކޮށްގެން އެކި ދާއިރާތަކަށް އިސްކަން ދިނުމަށް ވަނީ ކަނޑައަޅާފަ. އެގޮތުން ނަފްސާނީ ބައްޔެއްގެ ސަބަބުން އަމިއްލައަށް މަރުވުން ހުއްޓުމުގެ ސިޔާސަތުތައް ބައްޓަންކުރުމާ، އިޖްތިމާޢީ ހުނަރުތައް ދަސްކޮށްދިނުމާ، ނަފްސާނީ ސިއްހަތުގެ ޚިދުމަތްތަކަށް ފަސޭހައިން ވާސިލްވެވޭނެ މަގު ތަނަވަސްކުރުން ހިމެނޭ. ނާޒުކު ހާލަތުގަ ތިބި ފަރާތްތައް ދެނެގަތުމާ، ވަގުތުން އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ނިޒާމްތައް ހަރުދަނާކުރުމާ، ޑިޖިޓަލް އަދި މީޑިއާ ހޭލުންތެރިކަން އިތުރުކުރުމާ، އަދި ބެލެނިވެރިންގެ ބައިވެރިވުން އިތުރުކުރުން ފަދަ މުހިއްމު ކަންތައް ހިމެނޭ. އަދި މި ސްޓްރެޓެޖީގެ ސަބަބުން މިފަދަ މައްސަލަތަކަށް ހުށައެޅޭ ފަރާތްތައް އަވަހަށް ދެނެގަނެ، އިތުރު އެހީ ބޭނުންވާ ފަރާތްތަކަށް ރިފަރަލްގެ ޚިދުމަތް ފޯރުކޮށްދިނުމާ، ފަރުވާގެ ޕްރޮގްރާމްތަކާ ދެމިތިބުމަށް ބާރުއެޅުމާ، ދެވޭ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުކުރުން ހިމެނޭ. ނަފްސާނީ ބައްޔެއްގެ ސަބަބުން އަމިއްލައަށް މަރުވުމަކީ ދުނިޔޭގެ އާއްމު ސިއްހަތުގެ ބޮޑު ކަންބޮޑުވުމެއް. ކޮންމެ އަހަރަކު 720,000އަށްވުރެން ގިނަ މީހުން މިކަމަށް ހުށައެޅޭއިރު، މިއީ އެޗްއައިވީ، ހިމަބިހި، އުރަމަތީގެ ކެންސަރު ފަދަ ބަލިތަކުން މަރުވާ މީހުންގެ ނިސްބަތަށް ބަލާއިރު އިތުރު އަދަދެއް. ރާއްޖޭގަ ހެދިފައިވާ ތަފާސް ހިސާބުތަކުން ދައްކާއިރު، ގެވެށި އަނިޔާ ތަޖުރިބާކުރި އަންހެނުންގެ ތެރެއިން 18.7 އިންސައްތަ އަންހެނުން އަމިއްލައަށް މަރުވުމުގެ ޚިޔާލު ގެންގުޅެފައިވޭ. ގެވެށި އަނިޔާ ތަޖުރިބާކުރި އަންހެނުންގެ ތެރެއިން 14 އިންސައްތަ އަންހެނުން ވަނީ އަމިއްލައަށް މަރުވާން މަސައްކަތްކޮށްފަ ކަމަށް މި ތަފާސް ހިސާބުތަކުން ދައްކާ. ރާއްޖޭގަވެސް ކޮންމެ 20 މީހަކުން އެކަކު އަމިއްލަ ނަފްސަށް ގެއްލުން ދިނުމުގެ ނުވަތަ އަމިއްލައަށް މަރުވުމުގެ ޚިޔާލު ހުންނަކަން ފާހަގަވެފައިވޭ.